กาซูการ์ฟรีเนี่ยมีจำนวนตึงนมไอ้ก็อาจเปิลกำลังบานมากะเลือกไปเพสยะเปิลกำลังซินรามินมีรุ่ยเจ็ดโกเรรุ่ยเจ็ดไปนิยมก็นภิบเล็กมวยปีประเทศโกเรน้ำเหลียบก็นภิบลอบพดโอ้ยการสับร้อนปอพลีซอสอาร์ตโดนเจ็ดเซลฟี่ฉบับเนปยุกกับผมสายสบุนเมกาพิกเซลโอโปรีโนสตรีถอดฉบับกรุ๊ปเปสบายนะมาแม่เมื่อคืนแม่หนูเจ๊กังเลยนะขยำจังจีบแบบนั่งได้กูไอ้สลายนะอเต้มามันอันหยาดไอ้จีบแบบนั่งเต้คลายมีนปัญหาแม่มาเมื่อคืนหนูเกะดวลให้แม่ปอฉับล้านเส้นฉับล้านเส้นแม่ทำไมนูประหารจะตรายลานเกให้จำเต็งนะจำเต็งมาตรายแต่ช่วยเกพังนะมันไอเต้มันไอเต้เมียนมันในที่นี้ให้มันนั่นแต่ช่วยเกมันไอเกมีครูถนัดเต้คนใส่จำในที่นี้ให้นะคนมันในจำที่นี้ให้นะจ้ามามาลานดอสราสาระบอกจำเนื้อเป็นนิตรายรอดทำข่อยเอาให้ไอ้เขินเต้มาเปียกเม่งกรอระห่ำไอ้หนึ่งให้คือเมื่อคือเลิกยำเต็งเมายำเงือบารัวจีคือยำชื่อเจิงนะใส่เกย์ฮะไอ้นี่ถอยลานยังข่อยเอาให้นางเมียนบอกหมายังช่วยเลิกไอ้เต้ได้ไอ้เมียนบ้านเมื่อครูนไอ้เต้ถ้าครูนไอ้นี่ไปกรอระห่ำดอสถนัดนะสาวครกปั่นนะไอ้กัดจองไอ้ยังเชื่อมนุษย์สะอาดบาดนี่มาปะโลกปะละเชื่อมือในอาคเมงกระเกร็ดดอกจีไอ้นั่นไงจังไรเจ้าจอมเชื่อมันเจ็บประมาณครูนแมนคือเมาไปเมืองเต้ได้ทัวร์ขยำดัวใส่เก๋ยอาคเมงกรอระห่ำนี่สมได้เอกบ้านไหมฮะไอ้เนี่ยมาจอมทายยังนี่คอติดเลยไอ้เมื่อจ้าไอ้เมื่อตะลันระบาดยังเต้มาจอดลานเยื่อหรือรถคอยคาดไอ้มินดังเต้ทาลานเยื่อนี่ไพลปะนะฮะกูขยำบานถวยคอปองขยำบานถวยคอเต้อัดบานถวยคอเตี้ยเต้ฮะอัดบานถวยคอเตี้ยเต้ฮะไอ้นี่ถวยลานเยื่อคอยดอกถนัดนังไฮไอ้เนี่ยมันยี่ปะไก่ทำมันบานถวยคอเตี้ยเต้ดำบงเยื่อมันจ้องถวยบ้าก็ไม่กระดอนห้ามด้วยจ้ะไอ้เต้ไอ้ไอ้นี่เต้ได้เราเครื่องดักลุนไอ้มนสำได้กรอดบาดาเชียงมนมันสกอตตี้มันสกอตปุ๊อะไรนี่ไอ้ชาบตรกเลยมาส่องทลายลานยังพลิมอาเจ้าจังไรโย่โอ้ยขยำมันไปเลยเต้ขยำมันไปเลยเต้ขยำมันเธอไอ้เขาเต้ไอ้กูจะเนี่ยเขาไอ้จะเนี่ยเขาบ้าไอ้เหมือนจีกองเพลอเพลอไอ้เหมือนดังเตือนดับบอลนู้ลานเยื่อก็เหมือนตะคอยขัดแบบนี้ได้ไอ้เหมือนดังเต้ถ้าเยื่องั้นสลายลานเยื่อนี้คลังปั่นหน้าเยื่อนี้พร้อมลานดับบอลเยื่อเหมือนไอ้ปานถึงใส่เต้แต่เป็นนี้ลานดับบอลเยื่อเราสะสานนี้ก็ตะคอยจะซาสนาได้อักเมงไอ้นั่งไอ้ทั่วจังนะเยื่อเหมือนควอลเต้แต่ไอ้ใจแต่ซองเยื่อเกลือกระกำเพลินจังเต้ไอ้เมื่อช่วยเมื่อสั่งช็อปไม่ให้เอิ้มมา
អរគុណណាស់មីងណែណែអ្នកនាងដឹងទេថាអ្នកនាងធ្វើយ៉ាងនេះអង្គតែគេក្រចង់ប្តឹងចង់ផ្ដោតគេចង់ប្តឹងដល់អ្នកផ្ទះនាងទៀតទេត្រូវហើយអ្នកណាអ្នកធ្វើខុសអ្នកនោះត្រូវតែទទួលកំហុសទោះបីជាក្រឬមីងក្មេងឬចាស់ក៏ត្រូវតែមានទំនួលខុសត្រូវដែរណែនេះសំបីតែក្មេងប៉ុណ្ណឹងណានាងឯងក៏ឲ្យក្មេងទំនួលខុសត្រូវដែរក្មេងប៉ុណ្ណាក្មេងអីទៅខ្ញុំមិនខ្វល់ទេសំខាន់គេធ្វើឲ្យឡានខ្ញុំខូចខាតគឺត្រូវតែសងហើយណែអ្នកនាងចង់ឲ្យក្មេងមានទំនួលខុសត្រូវទាំងតែពេលខ្លះសំបីតែមនុស្សធំមួយចំនួនណែក៏ធ្វើខុសហើយក៏គ្មានទាំងទំនួលខុសត្រូវទៀតផងមនុស្សធំណាស់ទៅក្មេងម្នាក់នេះវាធ្វើខុសចំពោះខ្ញុំគេត្រូវតែមានទំនួលខុសត្រូវចំពោះទង្វើដែលវាបានធ្វើមកលើខ្ញុំក្មេងម្នាក់នេះណែវាគ្មានកំហុសអ្វីទាំងអស់តែនាងទៅវិញទេដែលបាក់ឡានទៅប៉ះក្មេងតូចម្នាក់នេះនោះណែនាងនាងមិនបានឃើញហេតុការច្បាស់លាស់ទេកុំចេះតែសន្និដ្ឋាននោះព្រោះតែវានាំឲ្យប៉ះពាល់ដល់កិត្តិយសខ្ញុំហើយនាងនេះក៏មិនពាក់ព័ន្ធអីដែរឆាប់ចេញទៅព្រោះខ្ញុំជាអ្នកដោះស្រាយជាមួយក្មេងនេះដោយខ្លួនឯងមីងកុំតែណាចោលខ្ញុំឯណាមីងអូអូអត់អីទេណាក្មួយក្មួយមិនមែនជាអ្នកខុសទេកុំភ័យអីណាមីងនៅក្បែរក្មួយខ្ញុំត្រូវតែនៅទីនេះដើម្បីដោះស្រាយបញ្ហាជាមួយនឹងនាងមនុស្សអត់ធំទៅហើយតែអន់ជាងក្មេងទៅទៀតធ្វើខុសហើយមិនព្រមទទួលកំហុសទេខ្ញុំជាអ្នកនៅក្នុងហេតុការណ៍នេះដែរព្រោះខ្ញុំបានឃើញហេតុការណ៍គ្រប់យ៉ាងទាំងអស់ថានាងនេះគឺជាឡានបែបណាតើធ្វើឲ្យក្មេងនេះខ្លាចទៅជាបែបនេះនេះមាននាងឯងអូគឺខ្ញុំមិនបានយកទោសពេកក្មេងទេព្រោះថាក្មេងតូចនេះគេនៅក្មេងមិនតាត់ដឹងក្តីនៅឡើយទេគឺมันអាចនឹងបាញ់ចែកថាអ្វីត្រូវហើយអ្វីខុសឡើយគឺมันដឹងថាខ្លួនឯងនេះធ្វើអីខុសឬក៏ត្រូវឬអត់ទេសួស្តីអ្នកទាំងអស់គ្នាសួស្តីអ្នកតាមដានព័ត៌មានទាំងអស់គ្នាមើលទៅអ្នកនាងសាសាម្នាក់នេះមិនត្រឹមតែស្រស់ស្អាតទេហើយក៏មានចិត្តល្អករណាដល់ក្មេងប្រុសម្នាក់នេះទៀតផងដែរសូមទស្សនាទាំងអស់គ្នាទៅដើម្បីឲ្យដឹងថាមានអ្វីកើតឡើងក្មេងតូចនាងសម្រាប់មីងណាមីងយល់ដល់ក្មួយថាគូអាណិតណាតើមីងមិនប្រកាន់តែទោះបីជាយ៉ាងណាក៏មីងមិនប្រកាន់មិនយកទោសពីក្មួយឡើយតែមីងនៅតែបារម្ភពីក្មួយក្មួយនៅក្មេងខ្លាំងណាស់មិនក៏ឪពុកម្ដាយរបស់ក្មួយនេះបណ្ដាយឲ្យក្មួយជីកកង់ទាំងនៅវ័យក្មេងបែបនេះនេះគ្រាន់តែប៉ះបន្តិចបន្តួចចុះបើថ្ងៃណាមួយមានអ្វីលឹះនឹងទៅនោះតើមានអ្នកណាជាអ្នកទទួលខុសត្រូវទៅតាមប៉ិតទៅណានៅក្មេងដូចជាក្មួយនេះប៉ិតជាមិនគួរណាឲ្យក្មួយជីកកង់តាមផ្លូវបែបនេះឡើយព្រោះវាងាយនឹងទទួលរងគ្រោះថ្នាក់ឪពុកម្ដាយទាំងឡាយណាដែលមានកូនគាត់តែក៏មិនដាច់ជីកង់បែបនេះអីគូណាតែមានការប្រុងប្រយ័ត្ននឹងមើលថែកូនឲ្យបានល្អជាងនេះជាវាមានបញ្ហាថ្ងៃក្រោយកុំអស់មានវិបត្តិសារីសុស្រីប្រិយមិត្តទាំងអស់គ្នាអ្នកគ្រប់គ្នាយល់យ៉ាងម៉េចដែរចំពោះសម្ដីស្រីស្អាតម្នាក់នេះចំពោះខ្ញុំគាំទ្រគាត់គាត់ពិតជានិយាយបានត្រឹមត្រូវណាយេស្រីស្អាតចិត្តល្អមនុស្សសម័យនេះមិនមែនទាំងអស់ទេតែក៏ច្រើនគ្រាន់បាត់ដែរដែលពោពេញទៅដោយមនុស្សមុខពីរអាក្រក់ក៏คล้ายទៅជាល្អល្អក៏អាចคล้ายអាក្រក់សិតតែមនុស្សដែលរស់នៅក្នុងការសម្ដែងសម្ដែងធ្វើបានគ្រប់យ៉ាងដើម្បីតែមុខមាត់ខ្លួនណែឆាប់មកជួយលើកកង់លើកអីទៅមកទឹកចលណាឡនាងមិនបាច់សម្លឹងដូចជាឆ្ងល់ណាស់ទេកបោបទាំងអស់នេះគឺជារបស់កូនប្រសាជើងក៏វាដូចជារបស់យើងដែរអញ្ចឹងយើងត្រូវការយកវាទៅវិញយើងប្រាប់ឯងណាមិនមែនយើងខ្លាចអំណាចឯងទេតែយើងចង់ប្រាប់ឲ្យឯងបានដឹង
ถ้ากับไอ้ไอ้เนี่ยเมียนกับนัดมันละอเมื่อยิงเลิกมันดูละอโดยจะรุกจึงแต่แต่งอ้อนี่มันมันเชิดบ้าหรือยายเต้เวียเชิดบ้าหมายย่านแต่บ้าก็ช้ำแต่มันแหน่เกิดมันไอเต้นะจัสมินก้นใส่แม่จังนายจังนายแต่บ้าหมายย่านแต่บ้าก้นเมียนชันนะบ้าเซนจะตกจ้าก็ขมิ้นแต่ประได้ก้นบักจัดเอาตุลีพร้อมเอาตะลุยยายเต้นะแต่ก้นมันจ้องข้าอยู่รอบบ้าหมายย่านตรายแหนบเซนป้าปอร์เนียร์ยายนู้เต้จัสมินคนใส่แม่บักจัดเอาตะเลียนะคุณนะจังนาจังนะยายมันเหมือนจะแนบเซนมาปีนะแต่จะหลุดยายบังการระบกคนนะอันนั้นหลุดยายเอาหลุดยายจอดเต้นนะคุณนะแน่หนึ่งสระหนึ่งไอ้หนึ่งยีสุดแต่ปีอันนั้นมากันเยอะไงหนึ่งไอ้จังมืองี้จึงเหม็นตีหลุดใส่จังเกิดแบบนะเวียชีเรื่องระบาดหลุดใส่หายเวียก็จะการเกิดระบาดหลุดใส่ขย่อมมันอาจจะห้ามขอดการกระดับหลอกใส่บานเต้แต่ขย่อมในใจบานนี่โปรขย่อมเมียบ่มนอนหล่อจมพลหลอกใส่เต้นะบ้านหลอกใส่กระจังทวายชื่อกระเปิดได้มันดังคนนู้ก็ขย่อมมันไทยได้โปรมนุษย์ได้จิขย่อมนี่นะเกือมันใจควักควายชราโนเต้กือขย่อมตายแต่ยกขวกบากขย่อมมากระเรื่องวิจมีนชินนิดให้ขย่อมก็มาได้กระทาประมอลสำรามจะมาดักนองขวกบากโดยเชื่อมนุษย์มือจมลได้ต่อกอนจัสมินแน่หนึ่งสระหนึ่งไอ้สับได้ขลังนะเอ้ยหนึ่งไปมันสกอตเตียบขปูตาแต่ซะช่างมาเวงเพลียมแน่ปุ่นหนึ่งทวีกายก็เวิกเวิกไหมฮะอาชับหลังตึ้งหนึ่งอาเยอะตึกตกในขนมลานยืนจานหลอกใส่ด่ามาดมในเมาจ้าหลุดใส่เน่หนึ่งนี่อากันไล่นี่ไปเป็นไฮเมียนยกพนักเมื่อละอัดฮะเน่คำดัดเฟอร์ใส่เตี้ยหึจับจะพลอยเมนไฮจ้างแต่เชิงปรับแต่มาดองไฮนี้จ้าหลุดใส่ไอ้ขยำสมโตจ้างแต่สมโตมันบัดเฟอร์ไอ้ไอ้เป็นซาลังเต้ไฮก็มันอาจุยไอ้กระบอกเชื่อมันคอยบานได้ป่าปุ๋ยไอ้เวียดได้คลั่งคลั่งดอกถนัดนี่นุ๊กแน่ปุ๋ยเนียงกันกระบอกเชือกไอ้ถนอมถนอมติดเต้นเอาส่วนติดเต้นนะปุ๋ยเนียงไอ้นี่รู้แต่ได้เพลิงเชิงงอนแบบนิ่มตาก็บิดขมิ้นบิดสนาบานตาหรือบอกแบรนด์แบรนด์มาใครได้จะยิงนุ๊กให้ปุ๋ยเนียงไอ้นี่ปัจจัยปัญญากายเป็นแมนหายแน่ปัญญาไก่ด้วยจิปุ่นเนียงเนี้ยเขมรสำนักบันปลาหรือบอมแบรนด์แบบนี้เต้นนะนี่เยอะหนิจีเอาไว้ได้จากการปฏิเวยปุ่นเนียงกู้แต่ดังขลุ่นไอ้ให้สมห้ามให้นะปุ่นปัญญาไก่ด้วยจิปุ่นเนียงเนี้ยห้ามลุยเจยังไอ้ซ้อนนะสมไปแต่นึกขนมจัดก็เหมือนบานได้เอาแต่เยอะดังนะเยอะหนึ่งปรับก้นเทรีเอาดึงขบาลปุ่นเนียงเจ้าเลยอ๋อจ้าหลุดใส่พวกขจมันเห็นตีบักดังคลุ้นละอ้อหายชักผมมลอันลื่นเลื่อนตื้อหึแน่แน่แน่จบมันนะเราเชี่ยเหมือนบ้านเคยเนี่ยคลาดในพเตะหรือมวยกับบัดปีขนมพเตะโอ้ยตื้อประกอบมกระบอกดำได้เพียซ่ามายังทาแน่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 ใส่เกนเนาะอ๋อเนี่ยเคยให้กือลุยแต่ลุกขลุ่นแมนตีอุ้ยสลับให้
กมายใจเอารบอนนิ้งปัจจมินปัจจัยปราบานช่างสันทานนั่นเนาะเฮ้ยกรุบเปลใต้มาดองให้เนาะโอ้ยขย่ำเดี๋ยวจะรันไปแต่ดังประยัดสำใบเนี่ยมันแต่ดังโปรดถักขย่ำเนี่ยมันจ้องชลุชมวยหนึ่งชักใกล้จอดจ่อดาคำเกนุตีบาเรื่องได้มันจะบาลอเต้นะมันอันมาเดี๋ยวจะบันตีตายเรื่องได้มันเป็นก็มาเดี๋ยวจะหล่อเชียงโหยเจ้าบอกขย่ำจานเดี๋ยวจีเน็ตเฟอร์ใส่ขย่ำตั้งจังดังถักชมนี้เธอไอ้มันทีเนียงสันในใจปีอ่ำบันมันนี้ลางเวงเต้ขยมจังจังตะนาบอนาขมิ้นไอ้แต่ต้องชมวยหนึ่งเนียงเต้จำตกนุ่งคู่กับบาดช่วยสนามระบอนเนียงพองเต้ไหนมันหนูใส่ด้วยจิตเนียงนี่ไหนมิ้นบอกระบอปีบันจังขยมขมิ้นไอ้ใจจิตนันเต้จังเธอไอ้กับเธอเต้เอาแต่เนียงกระทาหลอกเลยบานสรุยเนียงจังเดียวขย่มแม่นี่ตรายให้ดีอย่างไหมจังเถื่อไอ้ขย่มเถื่อม้าขย่มจังดังอ่ะเลยนี่ท่าเนียงขยาหันปนน้าโอ้ยวิจอมะบาจังซะจอมะบาจังคลั่งจังมันก็จอมะขย่มนั้นดังปัดได้ไอ้เนียงดังได้แม่ดังกับไอ้เนียงเนี่ยประหันจังมันหนึ่งขย่มเนียงสควอชยำติดไปให้บาจังดังถ่ายยังเชื่อมนุกแบบนาเตียนลูกจำเธอเมื่อเทเนียงหนังดังละครไอ้ให้ไงนี่นะเนียงแต่ยังมาได้จำเมื่อไงคราวนี้เยอะหนังซองเนียงมวยก้นเจ็ดดอกเตรียมครัวน่ะหายตังใส่ได้จีเนียงเนี้ยสมานท่าหลบเปล่าจัดตุ้งเนียงได้เชื่อมเนียงหนังขนมแต่นี่เหรอก้มสังคมเนี่ยมันเคยเตะถ้ายังรอทั้งไงเนี่ยถ้าเจ๊ไอ้จะมาเนื้อหลงนะเปียกเข้าเปลี่ยนยังปนนะได้ตรำตายชื่อกันแจ๊ได้แก้มันยกเหน็ดมือเรื่องไอ้ได้จังตรำหมอกการตกจมูกหนึ่งเนียงนุ๊กนี่เนียงเทรีเมนเต้จ้าตรายให้อ๋อนี่คือชีเนียงเราได้อุตส่าห์เต็มเต็มบังเนลเมนเต้จ้าริกรีดับบันจุบขึ้นนี่มาดองตีนี่ยิงจังเนียงเทรีสกตกจังหนักได้สกสบายจิตเต้จ้าริกรีดับบันจุบเนียงดึกนี้ขย่มสกตายมันเซอร์ชีสบายประมาณเต้ให้เจ้าเนียงเวงจ้าขย่มสกสบายนะแต่ท่านเนี่ยนี่มีปัญหาไอ้บ้านจีมันเซอร์สบายจังจังจ้าคือมาปีสมบูรณ์มนุษย์ได้เพื่ออาชมเคยหายขย่มมันสบายจังเนี่ยนี่ก็มีเซอร์ควาลปีปู่มนุษย์แบบนั้นฉลาดไปคือนอนแต่ชื่อกับอาบนหมกเต้นนะเนี่ยนี่กูแต่เพื่อจัดเอาสบายสบายเต้นนะปลุกบ้านเนี่ยนี่ระวังแต่กัดรับปวดเกลังไปแน่นิ่งหนึ่งเราก็ได้ซอกสำหรับครูนไอ้เหมือนบานไล่ออกก็แน่นิ่งเราคลังนะสำหรับปีนายนวลจ้ามันไอเต้ขย่มรีกรีหนึ่งประดับปีนายนวลสำหรับแน่นิ่งนะปลุกขย่มบารมปีแน่นิ่งมันจังไอแน่นิ่งมันสบายจัดฉลาดไปเต้ปลุกเนี่ยขย่มสกอร์มันเนี่ยกัดควอลควายฉลาดไปหมกก็กันแต่จ้าลังจ้าลังจังไห้บัจจิบ้านเชียเตอร์เนี่ยนิ่งคลัดแกรงจ้าโดดมันเนี่ยได้ชมสกอร์นั่งนะจ้าออกกุนดอกบํานองหล่อไต้มันไอเต้นนะสำหรับขยมตัวจิกชมกัดชันอย่างนะก็มกระบักขยมมันเงี้ยจ้าได้ไต้บ้านมนุษย์มวยจำนวนวิ่งตัวใบชี้มันใส่กัดไต้ชมเคยมกเกนี้วิจ้าสลับแต่ไห้อ๋อหนูยิงจัง
เนี่ยนิ้งมาตอนตีนี้มีแต่กายสำคัญเมนตีจ้าขจมาตีนิ้งกือมาดอกบังนั้นขจมจังหยกอาหารได้ขจมถวายเด็บตอดได้ย่อมอ้ายบังนั้นปีศาจนึงนะอ๋อให้เจ้าเนี่ยนิ้งมาตีนี้ถวายได้จ้าคือดูทีนะขจมก็มาดอกบังนั้นดูทีตายขจมจบการมาไอ้กอดดำไปไอ้กอดนี้มีอารมณ์สลดสลายไปได้บ้านเคยประกาศสลดสลับแบบนี้จ้าปัดเป็นให้ใจดันคลังนะช่อมทามันเหม็นจีรึงใจดันตีปลุกทายยังแต่งปีเนี่ยนี้อุตส่าห์จูบนินนะจ้าในอังยีบันทาเนี่ยนี้หนึ่งช่อมมีในใจในคืนคลังนะเติบยังใจแต่บ้านจูบนี้ระหดแบบนี้จ้ามันเหม็นชีนิไซธรรมดาธรรมดาเต้ตายทางเตียงชีนิไซได้ข้อเกยข้ออ้ายทางติดพ้อนิ่งแน่นิ่งบันในทางยังมีนิไซปีเซนในคณีแมนเต้จ้าจ้าปัดแมนไฮจังขจมปัญญาโจตะโคนสันไฮนะดับใบบันตะจูบบังนั้นคลาดคลายตายบังนั้นนึกดักขจมกฐาบานจ้าขจมก็โจตะโคนด้วยคณีจังยังแต่จมูกนี้แต่มาดองแต่จ้ามินไอ้ร้อนตาจ้าตอนนี้นี่นี่บังนัดกดตังนะบังนัดตังนะไม่ก็มันนึกขนมออฟฟิศจังนี่บังนัดมันนึกขนมออฟฟิศเต้จ้าโลประเทศมันไอตีให้จับบังนั้นก็ตายนะจ้าคือขย่มกำมันดังตายจังขย่มซ้อมตัดเฟอร์กาขย่มสันหายบ้องนั้นบ้องไหนนานนึงนี่บ้องไหนนะขย่มจับบ้องในออฟฟิศแต่มันเคยบ้องซะขย่มคือจีเลคาร์บอสลูปโรเป็นนี่ลูปโรกับปุ่นตะจอบประชุมบ้านอันนี้มีการไอ้ไอ้ประนำพยาตามชาวบ้านจำขย่มปราบดอกประเทศเอาจ้าคือขย่มมีนไก่กาจ้องในยีจมูกหนึ่งก้อนเป็นนั้นก็ตลับมาออฟฟิศเองอ๋อบ้านขย่มก็มากอดได้ได้บอสันจีนอันนี้จ้องจูบดอกประเทศตอนตาอันนี้เราจำจ้าเนี่ยนิ้งกับบ้านลือได้เมนตีถ้าบังนั้นก็ชอบรวมประจุมบ้านจองจูบก่อนคือตรังรงจังจ้าขจมไอ้รงจำบ้านสมแต่มนสันไฮนะจำแค่กระจุบคณิตีปลุกขจมันตรการมังกรรงจังได้หมัดบัดดังท่าก่อนนั่งตลับมาวิ่งเรืออัดพองสนางหล่อนะเนี่ยนิ่งจ้าแค่กระจุบคณีสนางหล่อโดยคณีนะเนี่ยนิ่งเราจ้าเอาคน
นิ่งกับท่าครูนไอ้เจนน่ะนะเจ้ามนุษย์สำคัญสำหรับยังเมนเต้ได้ยังตรามัดดังเรื่องนิ่งนุชริงนะนิ่งจ้องแต่นายเจริญระบาดนิ่งตาจำบัดไอ้มันยิ่งปรับยังนุนิ่งบันแต่บัดเจียงหายเอายังเดี๋ยวบ้านสลักจัดคลาสปลุกนิ่งในหนังได้ยังเมนอารมณ์ท่าตามตั้งเสื้อทับตั้งแหงตั้งหายจมจับไฮเมนเต้บ้านไม่กระโดดดึงอ๋อลูกปะเทียนมณีนันนิขานิกอดบานคอมรอลูกปะเทียนปนตาลูกปะเทียนระบบปีตึบจมเลือกจมหนุ่มตาร้องมารกยมมินกาไอ้ยังจ้าคือจะมีเรื่องสำคัญจ้องไปเพียรซาจมวยหนึ่งบองอ๋อจังจะขนมใหญ่ขนาดเต้คือจมจ้องไปเพียรซาเรื่องการเงี้ยจมวยหนึ่งบองวันนี้ฉันเติบแต่เจงปีบรรทบทวกาบองเต้ฉันยังกูแต่เต้นยิ่งนี้ในคางกลายเป็นหล่อเชียงนะมาจังตีฉันก็คลีนหน้าได้ยังอาญาอาหารบรรดาในเย่เจเจคนี้ปีการเงียบบรรดาดับไปกับอาขาดเป็นบองยลจังหน้าได้บ้านมีไอหล่อแดนตาลูกเดนลูกช่วยเมกาเขาเตยจัดจ่ายการเงียบบรรทบจมลูกชมพองบ้านลูกเทียนตอบบังนะบ้านนิสมานะบ้านบังนะก่อนมาไว้ยังไอ้ก็ยุ้ยสบายมาเลยเทรีไอ้ร้องจำองค์นั้นมาจะยุ้ยให้ไอ้มันไอ้พร้อมจะจังอย่างงี้แบบนี้ไล่เพื่อไว้ก็ได้เพียบจกใจเพียบเหมือนแม่บ้านมาอย่างงี้ไล่จังไอ้เตยต่ออัดทมดอัดทมดบันเต็ต่อสู้บันเต็กเกียรติ์นะไอ้เหนือบ้านจุบองค์นั้นแจกเชี่ยมันคันยันมันสำลังเมื่อแต่อันจ้อยยิ่งยิ้มสระนะสระปัดแมนตายอันยิ่งยิ้มนี้บันตรำแต่ชีรุพอดปนเนาะปลุกอันบันสระปัดแต่ให้ให้กอดขมิ้นไงบันยิ่งยิ้มเตี๋ยได้เมื่อแต่อันมิ้นสกัดได้สกนะเป็ดบันได้ชิมวยมนุษย์ได้ยิ่งสำลังนิ่งก็เลยยันนี่ขึ้นสมตูจ้ามันไอ้เต้เขียมปิดจะสมตุกเป็นไหมนะกลมขังไอ้มันไอ้เต้มาปิดช่องมันบ้านเมื่อเพลย์ได้เติบป้าจมูกลูกด้วยคนี้เขียมสมตุกนั่นเองแมนนี่ในนิ่งเรียนจมีไอ้ได้ไม่กับช่องมันได้ขึ้นมุกนิ่งจังเกิดจำเรียนได้ปัตตมังครบครองประเดชกรรมอันตรจีดเติบโตมาปีเวนจบกอบจูน่าทั้งไงดับบงโดยคณิตธรรมดาหายเข้มตึมประตูสลามารินในตีนี้ตึมบันประมาณทั้งไงตีริกรีดับบันสกอลเนนิงจ้าริกรีดับบันสกอลเอ็กนี่เนนิงเติมโจเรียนทั้งไงดับบงจึงบันจะมือเตยโดยจะมาได้คืนมุกมันแม่นทำทั้งไงดับบงตีสมัยแต่เพลย์ขนงสลานี้ก็ช่างมันทลับสกอร์พองเจ้าหมาด้อจังหวงเวงแต่ให้ที่มีถมนะให้เจ้าหน่ะนิ่งเรียนอากีนัดได้ช่างเรียนในอากีเออช่างกระตันยีเพลย์กระตันมองเรียนให้จังช่างกระทาลีลกสันให้นะบ้านในนิ่ง
นี่อ้นหากบองมองมินกายมันตีสำรังหายจังมามินกายสำคัญมันตีตรังหายเรื่องนู้นมันแม่นสำคัญแบบธรรมดาตีคือทางเตียงสำคัญคลังติดพองได้ไงนี้กรุบขณีตรังดังอันฉับในใยม้าขณีจำสดังจำจ้องไอ้ประกาศสันท่าประสันชีกรบขณีบันลือหายหนังไอ้ตะตัวจกบานในใยม้าขณีตะตัวจกบานโอเคกบานบังนะตามปัตเตอร์ขยมมาทางนี้คือขยมจ้องปรับบองท่าขยมจะรีบการจะมือหนึ่งหลบไปหายนักขายกลายนี้ฉันจะรีบกาให้นี่อ้นใหญ่ทำไหมอ้นรีบกาก็ละยานไอ้ช่วยมือไทยกอดจมูกขณีพองขณีตกจัดไอ้ให้ถ้าไอ้ประกอบจีไอ้มือไทยกอดบ้านหัดไอ้เต้ถ้าได้บ้านจะไอ้เธอแบบนั้นยังเธอโปรดเธอยังมีแหตุพ่อหรอบอ่ะยังเธอรีอ้นฉับรับบองมาหัดไอ้เต้หัดไอ้บ้านจะอ้นรีบการจมูกกีรอทั้งไงนี่อ้นจับตุกบองเฉียวไว้ฉับรับบองพรีมาก็ลองมาบองจะเนสลายอ้นแต่มันไอ้มันตีปรับบองมาปรับบองมาหัดไอ้หรือก็บองล้อมันกรุกร้อนสำหรับอ้นบอกบองมันหล่อบองหนังกายดมเรยแต่อ้นปรับบองมามัดเมาท่าหัดไอ้เตยนะเทรีฉันปรับบองหายถ้าฉันมีหัดพ่อหรอบอกยังฉับปรับบองเมาถ้าเมาเปียไว้หัดไอ้เตยเมาปีหัดไอ้จะหัดพ่อไอ้เตยฮะบ้านหายมูลหายก็มาปีฉันเตยรีบการช่วยมูลไปเตยมันเปิดเตยอ้นก็หอบบองยังสลั่งคืนครั้งนะมันกันในสกสกอ้นตีรีบการจมูกเกตเต้บองท้าเพื่อได้บองเรียนชอบบองในจุดนั้นดังอ้นอ้นรองจำบองสันเต้นนะหัดไอ้บ้านจะอ้นตีรีบการจมูกหนึ่งเก้ช่ำปรับปนังบองอันจะหลบบ้านหาเล็กได้ช่ำเต้ช่ำเชิญนะบองรุนได้ช่ำจ่องได้หายกอลิยานไอ้ช่วยเมื่อไทยบองนั้นจมูกขณีพองแต่ไอ้มันบัดจำปากไก่เต้เยิ้งกรันแต่สมพญากรนั่งไอ้ปันเนาะอดมีนทนสราวไอ้เต้โอเคขณีตกจัดเลยไอ้ให้บองนั้นบองนั้นจมูกนั่งกอลยานเต้นะเป๊กมีนโอนนั่งกับไอ้บองมัดโอนนั่งเมื่อไทยบองจมูกโอนให้นะอัตเต้ ทีรี ทีรี อ้นก็บอกบองบองไอ้ ทีรี อ้นก็บอกบองบองไอ้ บองสลายอ้นนะ ทีรี ทีรีนี่จะตึกระบอกอ้นบองเต็งมาไอ้อ้นนะมาตรงมาเต็งตับอ้นดังทาเวียปัจจิปิเศษปัดเมนอ้นไอ้ตราใบดงระบอกอ้นดำใบดังหายยอดได้ระบอกอ้นเนี่ยมาสตีบใบดงระบอกบองอ้นหนึ่งบานลิจังหวะใบดงระบอกบรมมันแหน่นี่วิลดหยอบปนนะไปเดินในกับใบอ้นแบบนี้วิบังหายสัญญาทาวิรมเพื่อนไปเดบานักบ่ายใบดวงมวยเตียนได้มีจัดโดยวินูปลุกไปเดบองเต็งก็โยใบดวงระบอบองเต็งโยมาอ้อยโอนบ่ามีนเกมาค้างสลับเลือประกาศจะมาเกสลับมันค้างบ่เหมือนความท่านนามาคืน
ให้บ้องก็มันขมันแน่นาได้ปลุกได้สลายระบบบ้องแต่การอ่อนเวททมเทงระหดบ้องเล่นควาลปีนานาเตียงอ่อดังตรำแต่ท่าบ้องจองในกบายอ่อนแบบนี้ระหดเตงแต่ยังตึงปีบ้องยุลแต่อ่อนก็มารอมไอ้บ้องหนึ่งจุดดันดังอ่อนฉับฉับนี่ปลุยยืงกระรินจัดจอมโดยขณีได้เนี่ยบ้องหนึ่งใหญ่นั้นบ้องใหญ่กาปนนะบ้องปราบใบดงแต่ในแข้งชีมันใหญ่จมูกหนึ่งอ่อนให้แมนเต มันก็มันแมนเจ็บบังนั้นหัดไอ้บ้านเฉลุกเต๋อไปให้จับบังนั้นแต่นาแต่บาดเอาตัวน่ะเนียงลูกประเทศก่อนเป็นไก่การะวุ้นตะขางกลายจังให้บ้านเจ็บก่อนบ้านมาจมูกฉบับนี้ให้จับไปนะแต่บ้านเจ็บก่อนมาไปบาดยูลอ้อนอันนี้มันจับใบอารมณ์จำในตินิติปลุกก่อนมันแมนตลอดมาฉับไล่ลูกชอบประจมเมนเต้ขย่มคำจำลูกยูน่าปลุกนำไปปีเพื่อซาเรียงการเงินมวยจำนวนลูกยำไอ้หายเนยขย่มหายไอ้อันยำมันไอ้เต้ขย่มมันตอนคลีนสมติกตะเจียมากายสันมอบานหายสมโตได้เต้แต่รำคาญโลกไปได้กระปองประจมมันไอ้เต้เมนเต้บ้านไอ้เต้ทั้งไงนี้รบประจมฉลาดมังคิงรอดดองหายสมตัวในนิ่งโดยคณิตและทั่วอาจารย์ชมยูสลับหายก็มีเย่แบบนี้เอชมมานิ่งจังในเย่การเงียแต่ตัวชมวยโลกบันตังจัดหายท่าตัวใบจิตรจำโลกยูปนากอดได้ก็มันตลับตัวเองได้ในนิ่งเป็นเรื่องไอ้มันตีกำรงกาแต่งภาษาตำเนบดำใบวินยกทำไมชมมันตอนมีนเป็นกรบกรอนดำไอปีเพศซาชมวยโลกจราลูกป้าปรับท่าหนึ่งรีบจำการประจมมุ้ยได้เมียนถนัดดังน้อมทมทมละใบละใบรวมเตียงมาจ้าเพื่อหุ่นแต่งอ้อในขนมนี้ได้ลูกมินจะบอกไอ้เต้เตี๋ยต้องในเรื่องนี้ให้ในโรงจำไอ้ตีนก่อนเคยตีวิ่งน้อมมาในจำนวนจานปนนะแน่มกระบองเงี้ยจำนายดำตุนแต่งหายจำนายมาเป็นจานจำนายเนียงสาวใส่กินนัวประมาณไงเนี่ยเวียคลังได้สำบัมนะเวียเห็นแต่กับเพลียงเนียงเราสาเตียดพองในใจไอ้เขมินการเงินเฟอร์เต้บ้านจีมาโชว์สำลังเยื่อมาดับในจังหาได้กับคนเชื่อมันโดยปีมุนจังต้องก่อมามั้งนี่มีหน่วยปีใส่มันตีหาได้กับทั่วเอาจัสมินพลาดดูกรุบอย่างนี้